เอาบัดนี้ แล้วก็ต้องจับนี่ จับเอาไทย เอามือออก มันสิบัง เออ มาเที่ยวอันอิหยังก็จังหวัดนครพนมบ่ เพิ่นเอิ้นจังหวัดนครพนมบ่ พากันมาเที่ยวนครพนมมาไหว้แม่ศรีสุราษฎร์บ่ อิหยังอะ ชื่อเพิ่นจังหวัดนครพนม แม่ศรีสุธาบ่ อิหยังเนาะ นครพนม ไปฝั่งพุ้นก็แม่นฝั่งลาว จังหวัดนครพนม พาลูกพาครอบครัวมาเที่ยวจ้ะ งามงาม มาไหว้ มาไหว้ ถ่ายภาพงามๆ มาฝากเอฟซีจ้า ไส้กรอกนะ จังหวัดนครพนมเหมือนกันนะ เขาเจ้ามีอิหยังก็มีงานทุก เขาเจ้าถวายสีไปอิหยังเนี่ย ภาษาอีสาน งามคักอีหลีเด้ ข้ามไปพุ้นก็แม่นฝั่งลาว ลืมขากล้องมา เอฟซี ใส่ในมือสั่นดดๆ อยู่มือน่ะ งามงาม ปั้น งามคักนี่ เด้ เทศบาลเมืองนครพนม เพิ่นว่า แต่เป็นครึมๆ มื้อนี้เนาะ พุ้นฝั่งลาว งามงาม เป็นครึมๆ มื้อนี้ พากันมาเที่ยวนครพนม เขาเจ้ามีงาน ฝั่งลาว แม่น้ำโขงบ่ปั้นนี่ น้ำโขงว่าซั่นนี่ เขาเจ้าสิจัดงานบายศรีซั่น นครพนม อู้ย งามคัก จัดงานบายศรี สวยงาม งามคัก มาเที่ยวเมืองไทย หาเที่ยวถ่ายนั่นถ่ายนี่สู่เบิ่งจ้ะ สวยงาม พุ้นน่ะ ทางพุ้นแฮงงามคักพุ้น จังหวัดนครพนม มันว่าเด้ ถ่ายทำแม่โขง ไป บ่ได้เอากล้องมาเนาะ เขาปั้นหำแห้งเบิดแล้วล่ะ ปั้นเอ้ย ซุมหมู่นี่ บักหำน้อยเขาสิให้พอแฮงแล้วนะ ยายพากันมาเที่ยวนี่ บ่ได้เอาหลานน้อยมา บ่เลี้ยงหลาน แมง ฮะ นั่นแมง แมงเฮาคือจังอันเขานี่นะ เขายังบ่ได้ทอดได้ตอนอีนั่นซื้อไปนะ เขาไปเฮ็ด ว่า พวกขายจังได๋จิหลีด ตัก 30 สองตัก 50 จ้า ขายจังได๋ก่อ เดี๋ยว 50 คือเดี๋ยว 100 ปลาคือกรอบคักแท้ เออ แล้วมันซื้อไปมันบ่เป็นจังซี่เนาะ บ่ อันนี้แม่งนี่ เอาอันนี้นะ จัก 50 บาทพอเหรอพี่ ยกเงินให้นะ ซื้อจิหลีด มาหากินจิหลีด ฟังนั่งนี่อยู่ในกระเป๋า ใส่พริกไทยเหรอ ใส่บ่ซื้อเฮ็ดโลด นี่ใส่ในกระเป๋า เดี๋ยวเบิ่งเด้อ เดี๋ยวเบิ่งเด้อ เอฟซี เดี๋ยวเบิ่งกุ้ง ยายเมย์ขายกุ้ง โอ้ มีฮอดแมงดา แมงดาตัว 20 บาท สามตัว 50 โอ้ เอาอยู่ว่าป้านเกาลัด ขายจังได๋ เครื่องโลจักบาทอ่ะ หมากเกาลัดก็มี เอา 100 หมากเกาลัดก็มี เอาเครื่องโล 100 ลงยูทูบด้วยนี่ สั่ง แล้วเบิ่งหอยแครงนะ เออ หอยแครงมันนะ บ่แม่น หอยหยังก่อ หอยนางรม หอยนางรม ขายหอยนางรม จกเอาเงินได้หรอปอ หอยนางรมเป็นตาแซ่บตาแซ่บพุ้นนะ อันนี้ เออ เอาให้เพิ่น 100 นั่นล่ะ น่าเกลียดจังเลย มาเด้อ เอฟซี มาซื้อหอยนางรม สดๆ สะอาด เลี้ยงเอง ยายเมย์เว้าเอง เลี้ยงเอง จักสิถ่ายหยังเนาะ เฮามาเที่ยว เฮาก็ถ่ายแนวกินนี่เลย ถ่ายแนวกินนี่แหละ เบิ่ง เอา พ้อกันคลิปหน้าเด้อ เอฟซี ลูกสาวไปก่อนแล้ว เจอกันคลิปหน้า พ้อกันคลิปหน้าจ้า